హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. హోప్ ఆల్ ఆర్ డూయింగ్ గుడ్. ఈరోజైతే మనం ఇంకో అన్బాక్సింగ్ వీడియోతో అయితే మీ ముందుకు వచ్చాం. బాక్స్లో ఏముందని చెప్పి మీకు ఆల్రెడీ thumbnail చూసి తెలిసిపోయి ఉంటుంది. ఈరోజు మనం అన్బాక్సింగ్ చేయబోయే ప్రోడక్ట్ వచ్చేసి ఇది ఒక గింబాల్ అనమాట. ఫ్రమ్ ఫేమస్ బ్రాండ్ కాల్డ్ DJI. దాదాపు DJI గురించి అందరికీ తెలిసి ఉంటుంది. యాక్షన్ కెమెరాస్ కానీ, లేదంటే మొబైల్ గింబల్స్ కానీ, లేదంటే డ్రోన్స్లో వీళ్ళు ఫేమస్ మేకర్స్ అనమాట. చూడొచ్చు, బాక్స్ అయితే ఇలా ఉంటుంది ఓపెన్ చేసిన వెంటనే. ఇదైతే జస్ట్ క్విక్ అన్బాక్సింగ్ అనమాట. అక్కడ చూడొచ్చు స్మార్ట్ ఫోన్ స్టెబిలైజర్ అని చెప్పి మెన్షన్ చేశారు అక్కడ. ఇదైతే మొబైల్ గురించి స్పెసిఫిక్గా. ఇందులో ఓన్లీ అన్బాక్సింగ్ అయితే చూద్దాం. దీని గురించి, దీని మోడ్స్ గురించి, నెక్స్ట్ దీని కంప్లీట్ రివ్యూ అయితే నేను ఖచ్చితంగా మళ్ళీ ఇంకో వీడియో అయితే చేస్తా. చూడొచ్చు అక్కడ. ఇదైతే రైట్ సైడ్ DJI అని చెప్పేసి ఎంబార్స్ అయ్యింది. బ్యాక్ సైడ్ అయితే OSMO మొబైల్ అని చెప్పేసి ఉంది. ఇంకా ఫ్రంట్ సైడ్ వ్యూ అయితే ఇది. ఇంకా లెఫ్ట్ సైడ్ చూసుకున్నట్టయితే గింబల్ యొక్క మోడ్స్, దాని పిక్చర్స్, దాన్ని క్యాప్చర్ చేసిన పిక్చర్స్ అవన్నీ అయితే ఉన్నాయి. ఇంకా బ్యాక్ సైడ్ చూసినట్టయితే మొత్తానికి అక్కడ 3 యాక్సిస్ స్టెబిలైజేషన్ అని, మ్యాగ్నెటిక్ క్లాంప్స్ అని, నెక్స్ట్ వచ్చేసి టిల్ట్ యాక్సిస్, దీని ఫంక్షన్స్, నెక్స్ట్ యాక్టివ్ ట్రాకింగ్ 5.0తో వస్తుంది ఇది. దాని స్పెసిఫికేషన్స్ అన్నీ అయితే మెన్షన్ చేశారు. ఇంకా బ్యాక్ సైడ్ ఇంకా దాని గురించి, దాని పార్ట్స్ గురించి అయితే ఉన్నాయి. ఇంకా లేట్ చేయకుండా ఇంకా బాక్స్ని అయితే ఓపెన్ చేసేసి గింబల్ ఎలా ఉంది ఏంటి అని చెప్పి చూసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఇంకా బాక్స్ అయితే ఓపెన్ చేసేద్దాం. ముందుగా బాక్స్ అయితే ఓపెన్ చేసిన వెంటనే పైన అయితే మెన్షన్ చేశారు, అది DJI మీమో యాప్ డౌన్లోడ్ చేసుకోవడానికి QR కోడ్, నెక్స్ట్ మ్యాగ్నెటిక్ క్లాంప్ ఎలా ఫిక్స్ చేయాలని చెప్పేసి, నెక్స్ట్ ఒక కాటన్ బాక్స్ అయితే ఉంది. చూద్దాం ఇందులో ఏముంది ఏంటి అని చెప్పేసి. ఫస్ట్ అయితే పక్కన పెట్టేద్దాం. తీసినట్టయితే గింబల్ అయితే డైరెక్ట్గా ఉంది అక్కడ. యాక్చువల్లీ ఇది కవర్లో ఉంది, నేను తీసి మీకు చూపిస్తున్నాను. గింబల్ ఫస్ట్ ఆఫ్ ఆల్ చూడడానికి లుక్ అయితే ప్రీమియం ప్లాస్టిక్తో అయితే బిల్డ్ క్వాలిటీ అయితే ఉంది. ఇదైతే ట్రైపాడ్ అనమాట, గింబల్కి కింద ఫిక్స్ చేయడానికి ఇది. నెక్స్ట్ వచ్చేసి Type-C పోర్ట్ అయితే ఉంది ఇక్కడ. Type-A టు Type-C ఇది. దీని పోర్ట్ ఎక్కడ ఉంటుంది ఏంటి, ఎలా ఛార్జింగ్ పెట్టాలని మీకు చూపిస్తాను. నెక్స్ట్ అయితే ఇదైతే మ్యాగ్నెటిక్ క్లాంప్ అనమాట. చూడొచ్చు, దీని మీద కూడా DJI అని చెప్పేసి అయితే మెన్షన్ ఉంది. చూడడానికి అయితే చాలా ప్రీమియం లుక్ అవుతుంది. నెక్స్ట్ ఇదైతే రబ్బరైజ్డ్ ఫినిష్డ్ OM అని చెప్పేసి అయితే ఉంది. నెక్స్ట్ ఇక్కడ వచ్చేసి కెమెరా రిలేటెడ్ సింబల్ అయితే ఉంది అక్కడ, ఎలా మొబైల్ మౌంట్ చేయాలని చెప్పేసి అయితే. నెక్స్ట్ వచ్చి ఇక గింబల్ అయితే ఎలా ఉందో చూసేద్దాం తీసేసి బయటికి. మీరు చూడొచ్చు, ప్లాస్టిక్ అయితే చాలా చాలా ప్రీమియం క్వాలిటీ అయితే ఉంది. అంత తీసి పడడానికి అయితే లేదు. వాళ్ళ స్మాలర్ వెర్షన్ అయినా కూడా వాళ్ళ ఎల్డర్ వెర్షన్ OSMO మొబైల్ 6 లాగే ఉంది. దానికి దీనికి డిఫరెన్స్ ఏంటి అయితే నేను చెప్తా తర్వాత. చూడొచ్చు, మొత్తానికి అక్కడ బటన్స్, నెక్స్ట్ జూమ్ బటన్, ఇదైతే మొత్తం ఫిజికల్ ఓవర్ అయితే చూడండి మీరు ఒకసారి, అది ఎలా ఉంటే ఏంటని చెప్పేసి. తర్వాత ఇంకా ఆ కాటన్ బ్యాగ్లో ఏముంది అని చెప్పేసి చూశాను. అదైతే ఒక క్యారీ పౌచ్ అనమాట. అది కూడా సాఫ్ట్ ఫినిషింగ్తో చాలా సూపర్ అయితే ఉంది, నాకైతే నచ్చింది. దీన్ని క్యారీ చేసుకోవడానికి మీరు వేరే కవర్ అయితే అవసరం లేదు, ఇదైతే సరిపోద్ది. ఇది కూడా ప్రీమియం అయితే ఉంది కవర్ అనమాట. ఇంకా టోటల్గా బాక్స్లో ఇదైతే క్విక్ స్టార్ట్ గైడ్ అనమాట. అది ఎలా, దాని ఫీచర్స్ ఏంటి, ఎలా స్టార్ట్ చేయాలనేది ఇందులో ఉంటుంది. నెక్స్ట్ వచ్చేసి మొబైల్, కొన్ని చిన్న సైజ్ మొబైల్స్ లైక్ iPhone SE, SE2 అలాంటి వాటి కోసం అయితే కొంచెం రబ్బర్ గ్రిప్స్ అయితే ఇచ్చారు. మీరు మీ మొబైల్ ఫిట్ కాకపోతే వీటిని అయితే పెట్టి ఫిట్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి ఇక గింబల్ అయితే చూసినట్టయితే అలా ఉంది. ఇంకా ఇదైతే యూజర్ మాన్యువల్ అనమాట, ఎలా యూజ్ చేయాలి ఏంటి అని చెప్పేసి. తర్వాత ఇది మళ్ళీ వాళ్ళ DJI మీమో యాప్ని అయితే డౌన్లోడ్ చేసుకోవడానికి QR కోడ్ స్కానర్ అనమాట ఇది. అంతే. ఇంకా
బ్యాక్ సైడ్ కూడా అదే ఉందన్నమాట. నెక్స్ట్ వచ్చేసి ఇంకా ఏమున్నాయి బాక్స్లో అని చెప్పి చూసినట్టు అంతే. ఇంకా టోటల్గా మనకు బాక్స్లో వచ్చిన కంటెంట్స్ అయితే ఇది గింబలు, తర్వాత వచ్చేసి క్లాంపు, తర్వాత వచ్చేసి కింద పెట్టుకోవడానికి ట్రైపాడ్, తర్వాత టైప్ సి చార్జర్ అండ్ బ్యాగ్. ఇంతే మొత్తానికి. ఇదైతే మోడ్ బటన్ అనమాట. బటన్స్ విషయానికి వస్తే ఇది మోడ్ బటన్ ప్లస్ స్టార్ట్ బటన్ ఇది. తర్వాత వచ్చేసి అక్కడ మనకు బ్యాటరీ ఇండికేషన్ అయితే ఉంది డిస్ప్లేలో. నెక్స్ట్ వచ్చేసి ఇదైతే ఫోటో క్లిక్ చేసుకోవడానికి ప్లస్ వీడియో రికార్డింగ్ అనమాట ఆ బటన్ అయితే. తర్వాత కింద బటన్ వచ్చేసి ఫ్రంట్ అండ్ బ్యాక్ కెమెరాస్కి షిఫ్ట్ అవ్వడానికి ప్లస్ టిల్ట్ యాక్సిస్ అండ్ టెలిస్కోపిక్ యాక్సిస్ కోసం ఆ కింద బటన్. ఇదైతే జాయ్స్టిక్. ఆ జాయ్స్టిక్ మనం ఎటు తిప్పితే అటు మన మొబైల్ అయితే రొటేట్ అవుద్ది. ఇక్కడైతే మీరు టైప్ సి ఛార్జింగ్ పోర్ట్ అయితే మీరు చూడొచ్చు. బ్యాక్ సైడ్ అయితే ట్రిగ్గర్ అయితే ఇచ్చారు. ఇది ఆల్ యాక్సిస్ లాక్ మోడ్. దీన్ని అలా ప్రెస్ చేసి అయితే ఉంటుంది. డబుల్ క్లిక్ చేస్తే ఓరియంటేషన్ అనేది ఒక మనం సెట్ సైడ్కి అయితే వస్తుంది. ఇదైతే జూమ్ ఇన్ జూమ్ అవుట్ బటన్ అనమాట. టోటల్గా ఫిజికల్ ఓవర్వ్యూ అయితే ఇది గింబల్ది. చూసిన వెంటనే చాలా ప్రీమియం ప్లాస్టిక్ క్వాలిటీ బిల్డ్తో అయితే ఉంది, మీరు చూడొచ్చు. టోటల్గా బటన్స్ అయితే ఇవన్నమాట. నెక్స్ట్ అప్ సైడ్ అయితే మనకు డీజే అని చెప్పేసి మ్యాగ్నెట్ దగ్గర కూడా మెన్షన్ చేసింది. మీరు మొబైల్ ఎలా ప్లేస్ చేయాలి అని అయితే నేను మీకు చెప్తాను, చూడొచ్చు మీరు. ఇంకా ఇక్కడైతే మనకి కెమెరా అప్ సైడ్ అయితే ఉండాలని చెప్పేసి అయితే అక్కడ మెన్షన్ చేశారు, మీరు చూడొచ్చు. నెక్స్ట్ వచ్చేసి అక్కడ ఆ స్టిక్కర్ అయితే మీరు పీకేయాలి. నెక్స్ట్ ఇక్కడ డీజే అని చెప్పేసి ఉంది. తర్వాత ఎగ్జాక్ట్గా దాన్ని ఇలా ఫిక్స్ చేయాలన్నమాట గింబల్కి. అక్కడ 2 డాట్స్ ఉంటాయి, వైట్ డాట్స్. ఆ 2 వైట్ డాట్స్ని కలిసేటట్టు అయితే దాన్ని ఫిక్స్ చేయాలి. వన్స్ మనం మొబైల్ పెట్టి మోడ్ బటన్ లాంగ్ ప్రెస్ చేసామంటే స్టార్ట్ అయిపోద్ది. ఇది ట్రైపాడ్ అయితే ఫిక్స్ చేసే విధానం అంటే ఇలా ఉంటుంది టోటల్గా. వన్స్ ట్రైపాడ్ ఫిక్స్ చేసిన తర్వాత గింబల్ అయితే మీరు చూడొచ్చు అది ఎలా ఉండే ఏంటని చెప్పేసి. టోటల్ ఫిక్స్ చేసిన తర్వాత ఇలాగైతే మీరు దాన్ని కింద అయితే ఉంచవచ్చు. ప్రస్తుతం ఉన్న గింబల్స్ అన్నిటికంటే 10,000లో దీన్ని మించింది అయితే లేదు. ఇంత ప్రీమియం బ్రాండ్ నుంచి ఇలాంటి గింబలు విత్ దిస్ టైప్ ఆఫ్ బిల్డ్ క్వాలిటీ. కొన్ని వేరే బ్రాండ్స్ అయితే ఉన్నాయి, అక్కడ డిజిటెక్ అని చెప్పేసి అలా ఇంకా కొన్ని అయితే ఉన్నాయి. బట్ వాటన్నిటికంటే 10,000లో ఇంత ప్రీమియం బ్రాండ్ నుంచి ఇంత మంచి గింబల్ అయితే ఒక బిగినర్కి మోర్ దెన్ ఎనఫ్ అండ్ వెరీ గుడ్ గింబల్. నా ఒపీనియన్ అయితే మీరు కళ్ళు మూసుకొని తీసుకోవచ్చు. ఇంకోటి ఏంటంటే దీని ఫుల్ రివ్యూ అయితే నేను ఖచ్చితంగా మళ్ళీ ఇంకో వీడియో అయితే చేస్తాను. దీని ఎవ్రీ ఫీచర్ అండ్ ఎవ్రీథింగ్ అయితే నేను ఇంకో వీడియో అయితే చేస్తాను. ఇది మొత్తానికి అన్బాక్సింగ్ అయితే. దీన్ని అయితే ఇక్కడ దాకా క్లోజ్ చేస్తున్నాను. అంటిల్ దెన్ కీప్ స్మైలింగ్, సైనింగ్ ఆఫ్.